ថ្ងៃនេះយើងសិក្សាកម្មវិធីរក្សាទិន្នន័យហ្គេមមិនថាហ្គេមកុមារឬក៏ហ្គេមមនុស្សធំវាមានទិន្នន័យអស់នេះដូចអ្នកទាំងអស់គ្នាឃើញនៅលើកញ្ចក់នេះវាប្រាប់យើងយើងនៅសល់ជីវិតប៉ុន្មានយើងបានបន្ទុកប៉ុណ្ណាបន្ទុកខ្ពស់ប៉ុណ្ណាបន្ទុកផ្សេងទៀតប៉ុណ្ណាដូចថាទិន្នន័យអស់ហ្នឹងយើងចង់រក្សាវាហើយមិនតែហ្គេមកុំក្មេងទេដូចថាហ្គេមមនុស្សធំលេងយើងចង់រក្សាទិន្នន័យអស់នេះដោយឧទាហរណ៍របស់យើងលេងប៉ណ្ណាំងម៉ូតូអញ្ចឹងម៉ូតូរបស់យើងយើងជ្រើសរើសពណ៌នេះរចនាមួយនេះយើងចង់រក្សាទិន្នន័យអស់ហ្នឹងហើយបើសិនជាយើងលេងហ្គេមបាញ់គ្នាវិញយើងចង់រក្សាទិន្នន័យយើងបាញ់ដល់ត្រឹមណាហើយណាហើយយើងមានកំភ្លើងអ្វីខ្លះដូចថាទិន្នន័យខ្លះវាសំខាន់យើងត្រូវការរក្សាវាដើម្បីយើងលេងបន្តថ្ងៃក្រោយទៀតដែលហ្គេមមួយនេះវាប្រាប់កម្លាំងឈាមធាតរបស់យើងប៉ុន្មានដូច្នេះយើងអាចនៅឃើញនៅលើកញ្ចក់ហ្នឹងយើងមានអាវុធអីខ្លះដែលយើងចង់រក្សាវាដូចថាយើងចង់រក្សាវាអស់ហ្នឹងហើយអានេះហ្គេមកុមារមួយទៀតអានេះដូច Mario អីហ្នឹងយើងលេងទៅសល់ប្រហែលមនុស្សប្រហែលនាទីឈាមយើងទៅសល់ប្រហែលដូច្នេះអាហ្នឹងសិតតែទិន្នន័យដែលយើងចង់រក្សាវាអានៅលើកញ្ចក់នេះក៏អញ្ចឹងដែរដូច្នេះមិនថាហ្គេមប្រភេទយ៉ាងណាដែរយើងត្រូវការរក្សាទិន្នន័យវាខ្លះព្រោះយើងមិនចង់ចាប់ផ្ដើមពី0ម្ដងទៀតនោះបើសិនជាយើងលេងវាពេលក្រោយថ្ងៃក្រោយឬក៏ទឹកក្រោយអញ្ចឹងអាយ៉ងអសាយអូសូមស្វាគមន៍ទស្សនិកជនទាំងអស់ខ្ញុំជាសុខាផ្សាយចេញពីរដ្ឋធានី Phoenix Arizona នៃសហរដ្ឋអាមេរិកថ្ងៃនេះគឺថ្ងៃសៅរ៍3រោចខែពិសាខឆ្នាំជូតពុទ្ធសករាជ2564ត្រូវនឹងថ្ងៃទី9ខែឧសភាឆ្នាំ2020វីដេអូមួយនេះគឺសម្រាប់ថ្នាក់ Game 101មេរៀនទី26មេរៀនមួយនេះយើងសិក្សាអំពីកម្មវិធីរក្សាទិន្នន័យ Game ដើម្បីយើងលេងវាលើក្រោយយើងមិនបាច់ចាប់ផ្ដើមពី0ម្ដងទៀតដូច្នេះបើយើងលេង Game បាញ់គ្នាអីដែលយើងត្រូវបាញ់តំបន់ទី1ទី2ទី3ទី4ទី5ហើយយើងដល់ទី3រួចទៅហើយដល់ពេលយើងបាត់អាហ្គេមហ្នឹងទៅថ្ងៃក្រោយយើងលេងបន្តទៀតយើងមិនចង់ចាប់ផ្ដើមពី0ម្ដងទៀតដូច្នេះមេរៀនមួយនេះយើងសិក្សាអំពីប្រធានរក្សាទិន្នន័យហ្គេមដើម្បីថ្ងៃក្រោយយើងអាចលេងវាបន្តទៀតក្នុងមេរៀនមួយនេះយើងនឹងប្រើវិជ្ជាមួយនេះហៅថា dictionary ដូច្នេះអាមេរៀនមួយនេះយើងបានសិក្សាប្រហែល2ឆ្នាំមុនម្ល៉េះនៅថ្នាក់ CSE 099មេរៀនទី23យើងបង្ហោះវាតាំងពីខែមករាឆ្នាំ2018ដូច្នេះបើអ្នកទាំងអស់គ្នារៀងភាំងឬក៏ភ្លេចអំពីអាវិជ្ជាមួយហ្នឹងប្រធានមួយហ្នឹងបកក្រោយមើលអាមេរៀនហ្នឹងទៅណាមេរៀន CSE 099មេរៀនទី23អាមេរៀនមួយហ្នឹងក៏វាមានប្រយោជន៍ច្រើនទៀតដែរក្រៅពីយើងផលិតហ្គេមដូចឧទាហរណ៍មេរៀនទី36ថ្នាក់ CSE 099ហ្នឹងយើងយកអាវិជ្ជាដូតដែលហ្នឹងទៅបង្កើតវចនានុក្រមអង់គ្លេសខ្មែរដូច្នេះវាមានប្រយោជន៍ច្រើនចំពោះអាវិជ្ជាដែលយើងសិក្សាអំពី dictionary ហ្នឹងដូច្នេះបើអ្នកទាំងអស់គ្នារៀងភ្លេចឬក៏ភាំងបកក្រោយមើលអាមេរៀនចាស់ទៅចំពោះទស្សនវិជ្ជាដែលចង់ចម្រើនវិជ្ជាអស់នេះអាចចោះឈ្មោះរៀនខ្ញុំបង្រៀនមកយកលុយតែម្ដងនេះឯងឲ្យតែចេះនិយាយហើយនឹងសរសេរអក្សរខ្មែរកម្មវិធីចោះឈ្មោះគឺនៅក្នុង YouTube descriptionឥឡូវយើងនឹងចាប់ផ្ដើមមេរៀនយើងនៅមេរៀនមួយនេះយើងនឹងប្រើ Unity version 2019 ពុំ3ពុំ13 F1 ដូចអ្នកទាំងអស់គ្នាឃើញនៅលើកញ្ចក់ហ្នឹងដូច្នេះបើអ្នកទាំងអស់គ្នាប្រើលេខទាបជាងនេះ update វាទៅអាថ្មីនេះទៅដើម្បីលទ្ធផលយើងដូចគ្នាហើយបើសិនជាមើលវីដេអូនេះបន្ទាប់ពីខែឧសភាថ្ងៃទី9ឆ្នាំ2020អា Unity លេខវាអាចខ្ពស់ជាងនេះដូច្នេះគ្រាន់ចង់ចាំនៅពេលលេខរបស់យើងមិនដូចគ្នានៅពេលយើងសរសេរ code ឬធ្វើកិច្ចការ online លទ្ធផលអាចខុសគ្នាដោយសារ Unity នេះអាចបដូរលក្ខណៈរបស់វាឥឡូវយើងនឹងបង្កើត UI ដើម្បីយើងវាយលេខបញ្ចូលយើងគិតវាដូចជាបន្ទុក game អញ្ចឹងដូច្នេះយើងអាចទៅ game object ខាងលើនេះ UI រហូតយើងអាចទៅសម្រាប់យើងវាយលេខបញ្ចូលវាត្រូវការ input field ហើយមេរៀនចាស់របស់យើងដែរឆ្នាក់ game ដូចជាមេរៀនទី2អីមិនដឹងដូចតែអ្នកទាំងអស់គ្នាភ្លេចប្រើ input field ហ្នឹងបកក្រោយមើលមេរៀន game មេរៀនទី2បានទី2ទី3អូខេយើងចុចអាហ្នឹងមកពេលយើងចុចទៅ
วีนังบังการอินพุตฟิลังเอาเยอะไหมเนี่ยทอกเนี่ยเลยทางสแลมนี้เฮเรียกีบอกเยอะนี้นะคือเป็นการอินพุตฟิลเลยเวียนในทางกราวมาแคนเวสเนี่ยแคนเวสไซออนนั้นคือไม่เรียนจากบอกเยอะนายนั่งโดดไม่เรียนมาไพ่ใบมาไพ่บูนในมันนั่งดูใช่เนี่ยทอกเนี่ยบอกกราวเมื่อละนั่งไงบ่าวพลิกดูใช่ยังนั่งพัดโดนี้อันนี้อินพุตฟิลยังกะเวียทาText input จังเจ้าไปเลยเอาไปบอกยืนทางช่วยนี้ยืนนั่งบนฟ้าเวียเป็นกระจกพอดูเวียตัวปีดียืนแสดงในทอมติอะไรในยืนสำหรับใบเล็กบนโจ้เล็กบนทอมฮอกยืนนั่งบนไทม์บัตเติ้ลมวยยืนตัวยูไอตัวบัตเติ้ลบัตเติ้ลบอกยืนในเวียนตู้ยังได้เวียทอมติดมั้งบัตเตอร์นี้ยังนั่งประตูชมวิวได้ยังได้ท่าบัตเตอร์สำหรับยังเซฟไว้เจ้าเนาะไอ้ยังนั่งบันไทสำหรับบางฮันใช้โครงการบ่อยยังมาเก็บใบเลยใบเก็บจอดจะนี้วีนั่งโยกอะไรใบนั่งมาบางฮันในทางกราวนี่ไงดูใช้มันท่าเก็บใบอย่าใบขนมนี้เก็บใบ A B C เก็บใบขมายคอไหมรอต่อไปเก็บจอดจากบัตเตอร์นี้วีนั่งมาบางฮันในทางกราวนี่ใช้นั่งโครงการบ่อยยังดูใช้ยังเท่ากับ U I มวยทิศดำใบเวียบังหันอย่างใบในกันไหนนี่ยูดูใช่ยังอาจเจอเกมออบเจกต์ UI สำหรับบังหันยังอาจปรับ text นี้กว่าไงนะอ่ะมวยเลิกเกมงอนั้น UI รวมถึง slam text เป็นยังจอดยังนั่งเด้อนะเวียบังไทยมาอ่ะมวยทีละกันไหนเนี่ยดูใช่ text นั่งยังนั่งประตูชมวิวได้ยังดักเวีย textdisplay ยังเท่ากว่านั่งสำหรับบางฮานอยู่นะดูใช่อมวยดิจวนเคลียร์ยังโอเคมากราบติดกันในเมื่อไอ้เคยอยู่ก่อนนั่งจังยังอ่านประตูเวียมาในอันนี้ประตูถมหุ่มฟอนมาเวียการยืนบังคับเวียเวียถมหุ่มเล็กแบบบูนุยังนั่งประตูเวียได้ที่หอมาโรยยังเล่านะเดี๋ยวเราขยายเคยอยู่เนี่ยไอ้นั่งปวดขมายยังนั่งประตูเวียเติร์ปวดเลื่องอะไรยังเล่าทำไมยังยิ่งสู้คืนเวียบองกรรมทีประตูปัวประตูฟอนในนังซาจะไม่เรียนจากทางเราด้วยใช่ฮะครูเตาเรียนเลื่อนบันทึกโดยสารขมอยไม่เรียนยืนเวียเวงแต่ไว้แต่ยืนศึกษาพิมลรู้บอกเขาไอ้นั่งยืนใหม่ในใจจอมไหนจอมไหนอันนี้ text input สักอย่างนี่อันนี้ property บอกเวียดอ่ะใช่จ้ะด้วยใช่ฮะอันนี้ก่อนอ่ะชั่วโมงเราบอกยืนเลยนั่งดูแวร์โบเราบอกยืนเนาะวิชาเวียมันสำคัญอะไรอย่างหาไว้หาเต๋อเอาใจเวียงี้โซ่จมูกครูนัยทำแดงเวียมีนในพ้องมันได้ยืนคงดักเวียเปลี่ยวเปลี่ยวบัตเตอร์นี้ยังดักเวียบัตเตอร์แท็กซี่อย่างเต๋ออันนั้นอาสาบังหันเนี่ยเนี่ยตอนเคยเคยมีบังหันเปลี่ยนบัตเตอร์เป็นตู้เปย์เยอะยังจังพัดโดนอะไรทอมเซ็ตพวกเราในเวียต้องห่มดอกบูกันเนาะฟอนเอาไว้ยังดักมาโรยอย่างเต๋อเนาะเมื่อคืนเปลี่ยนบัตเตอร์นี้ยังพัดโดนเวียเต๋อเซย์ไว้ยังเต๋อวันนี้มาไหนไม่ได้โอ้นั่นแหละขังเลยนี่แท็กซ์บอยบอยยืนเลยขังเลยนี่ยังจังประตูฟอนบอกเวียทอมติกโอ้แล้วนี้วีนเอาอันนี้ดับปัญหาเลยกระดาษใช่ไหมจ๊อฟอนปัวขมาอันนี้เรียงปัวประแพปัจจุบันนี้ฟอนในเวียปัญหาขังเลยนี่สำหรับยังกลายยังไวบนโจ้แล้วเวียปัญหาตู้ไปอยู่ยังหนึ่งโมกมวยนี้placeholder บางวันนี้ยังหนึ่งประตูจะห่มฟอนนั่งเตาเลยมาโรยยังจะเติมนั่นเราเคยอ่านเคยอย่างนี้ไปทบไหมไปตู้เตยยังเวียปีบะเมื่อแล้วโอเคยังหนึ่ง save มาแล้วยังหนึ่งเติมไฟล์นี้เอา save as นั่นไปสู้ชมวยยังจัง save ไปเก๋ชมวย save นี้มันสำคัญนะยังได้ด่าเราเอาจะจะนำครูไหนครั้งนี้ครูด่าเวียท่าสุขาเดโมไปยังเติมหรือให้จด save นี้มาเบบีเซวายเฮ้ยยังอาจเคลื่อนกันไหนนี้ให้นักยิงอาจเคลื่อนกันไหนเนี่ยบางบรรทัดปีนี้ยังเท่ากับสเซโคดลำบายอมเมียนชอลนาให้เรายังสองไทยปะโกกายังลองเทียดปอบขังเลยนี้ยังจองไวเลยไวจะซอไวไอไวนั้นเมื่อไปยังจอดจับบัตเตอร์นี้วิโยกับไวปีเลยนั่งมาบังหันเอากันไหนเนี่ยนะดูใช่โดยที่เขาไปยังไวปอลโป๊ดวีนังบังหันปอลโป๊ดนั่งคราวยังไวซิมเรียบวีนังบังหันซิมเรียบนั่งคราวรอจะไปยังจอด
อับบัตเตอร์นั้นคือวิมีนจอลนายนะดูใช่ดำใบยาวิมีนจอลนาดำใบอ่าเลนั้นวิจัตโตอับบัตเตอร์นี้ไอวิโยบาฮันคราวนี้อ่านั้นวิตรุกาโคดดูใช่ยังนั้นบังคับโฟลเดอร์ทำไมมุ้ยหาวิธา KS code ดูใช่ช่วงโฟลเดอร์นี้มันสำคัญนะยังหาไอหาได้เราจะจำนำครูไหนมันถูกมองยังดำใบกับโฟลเดอร์นั้นยังบังคับแต่ C sharp C sharp นี่ยังหาวิธาขมายขมายอะไรยังขมาย press อะไรก็จ้ะตอนนี้ดูใช่ไหมชั่วโมงไฟล์เวียนี่กูมันสำคัญไหมยังได้ได้เราจะจำนำครูไหนหรือหายังบาร์ Visual Studio Visual Studio ยังพร้อมสำหรับถนัดยังนี่คือเวอร์ชันปีปอนด์รับผลบุญ community อะไรอะไรเอาเวียคือดอกประมุ่ยปงพรำปงบุญหายประสบเจียนแต่ตอนนี้มันต้องครูไหนพร้อมไว้เติมข้างเลยนี่ help นี่ตัว about นี้จอดจะนั่งเปิงเด้อวิมีกระจกทำไมโลกจังมาวะดูปีอากระจกทำไมโลกจังมาแล้ววีปรับเวอร์ชันระบบเยอะไงตัวปัจจุบันยังปรับเวอร์ชันไอเนี่ยต้องเคยเจอเนี่ยปัจจุบันยังปรับล็อกประมุ่ยปุ่มพรำปุ่มบุญนี่คือจี Microsoft Visual Studio Community ปีก่อนล็อกประมุ่ยดูฉะนั้นเราถ่ายขายฉะนั้นในทอดวิดีโอนี้เลขล็อกประมุ่ยปุ่มพรำปุ่มบุญนั้นคือวีขับพูดยังไงอ๋อในยังเราเท่ากันยังหนึ่งลบวีเจ้าจีตำรวจอ๋อยังกูจะเซชูครูนไอทายขายชั่งน้ำได้ยังบังคับคลาสนี้ให้นั่งยังประกาศส่งขายบีเปียส่งขายนั้นมาในทายยังมันจองจะเซไอเวนช่างได้แต่มาประตูปีประตูนั่งเต๋อยังกระดาษส่งขายบังเปียคลาสบ่อยยังนั่งแหละยังจองเธอไอเก๋นะดูแซเนี่ยได้โยคลาสบ่อยยังตัวเปล่าหรือกูครูนไอก็ได้จุงการยังบังคับคลาสนั้นมาชั่งคราวมาหรือกูกระดาษชั่งคราวมายังแบบพลิกครูนไอเนาะยังจองบอกคราวอีอ่านโคตรจาระบอกยังในไปยังสื่อเซไอกระสานตรำตรยังเวียนมาค้าไปเช้าคุยกันยังการประกาศในสารสไอเกนแจ้งแบบพลิกเต้าดูใช่ตอนยังประกาศวิทำไมทำไมสื่อเซวีหายมาแล้วยังแจ้งสื่อเซอสอยจ้าเซวีเพลียมเพลียมเต้าตอนเวียนอะไรทำไมอย่างนั้นยังเวียนเหมือนพลิกไอแล้วยังนั่งสื่อเซโคดับไม่พิจารณาบัตเตอร์ระบอกยังบัตเตอร์ได้ยังบ่มร้องจดเวียนนั้นจองจำโกการบ่อยเยอะเอาไว้ได้ยังไว้ข้างเลนั้นของอาปอมนั้นเอาไปมองต่างหากในหลากหลายปัวเรื่องเนี่ยเราไปยังจอดอาบัตเตอร์เนี่ยนะไม่ใช่แค่การยังทำเป็นยังไงบอกนี้ยังนั่งบังเกอร์บัตเตอร์มุ้ยบัตเตอร์บ่อยเยอะยังหาวถ่าบัตเตอร์ขมายบัตเตอร์เซเว่ยจะจอดมันเลยจุดผู้หาชั่วโมงแมสเซ็ตนี้มันสำคัญเลยยังจองหาวไอ้กูบ้านได้เอาแต่เวียเมียนในจุดผู้เยอะยืนจองเอาไว้ได้แก่ไว้บนโชว์กันหน่อยนี่เอาเวียบังฮานเอาไว้นี่หรือใช้ยืนโรคการปฏิเอาไว้ได้ผจวบมวยนี่หมอบผจวบชมวยอันนี้ไปยืนจอดอันนี้นะหรือใช้อันนี้ยังดังกระหายอันนี้ใส่แก่อันนี้กลายแก่ไว้ไปโชว์รู้ยังหาเวียนี่มันเนี่ยอย่ากลายบังฮานนี่ยังหาเวียนี่ text display นั่นแหละหรือใช้ยืนดังเต่ากาดังอ่ะมวยนี้ทีเดต้าไทป์เอาไว้เราไปยืนบังการวีดมโบงเดี๋ยวบอกที่จำไหมยืนนั่งหาวีเท็กซ์ไปไหนเท็กซ์ดูใช้ยืนนั่งหมวกนี้นะยืนความตัดหน้านั่งวีทีเท็กซ์ไปไหนยืนความหาวขมายเท็กซ์อะไรอย่างนั้นความตัดวีเซเรียลฟิลไอ้ serial field นั่งสตาร์ทไม่ดินจ้าได้นะไปยืนมาจ้องได้ serial field นั่งเด้นะยังไงดับ public ใหญ่กว่านายบางคนนะ public นั่งยืนเวียบากจำฮอคลังเปนะหายบ่าวเนี่ยรอกนี่มันโยน public private สายออนนั่งได้นั่งไม่ดินถนัด CSE ปีสโรมุ้ยดูจีไม่ดินตีมาเนี่ยดอกบุญดอกแพร่ไม่มีนั่งนะนั่งเนี่ยรอกนี่อาจบอกเขาโรคเมอร์วิบานเลยชมพูบอกว่าคือ access modifiers นะดูใช้ตัวถนัด CSP สระมุ้ยโรคเมอร์ล่ะไม่เรียนมุ้ยนะแต่มีจำลองเชิง access modifiers นะแต่ยังมันสักสามปี public private ไอ้ย้อนนั้นแล้วครูโดวีตัว private วิ่งดูใช่ไม่เรียนยังสักสามรู้ใช่ครูกับจำนายเปิลเป็นจำลองมาลองทีเลยยังประกาศ text ชมพู variable ให้ได้ยังประกาศวิจิ textโดยสารอ่ะมวยนี้วิธี text ตั้งการยืนบังคับวิธีกันไหนนี่หรอนะ
การยื่นเต่าเกมออบเจกต์ UI text นี้จังไห้บางที่ยื่นประกาศวิจัย text กันหน่อยนี่ผู้ยื่นเต่าการกำหนดที่ผิดชอบอ่ะโคดบ่อยยื่นนี้เต่าอ่ะมวยนั่งนะให้แต่ตอนนี้คือใหญ่อ่ะกรอนได้โอเคเธอไอ้ประต่อที่สั่นจำบอกคราวไปยลยื่นเต่าการมวยนี้ได้ไม่ได้ผัวมวยนั่งยื่นเต่าการผิดชอบพี่จะมวยโคดบ่อยยื่นเนาะอ่ะมวยนี้จะใช้เวียกาวมาพินาอ่ะนั่งสลับยังไวเลยไปโจลงมาเนี่ยอ่ะนั่งก็ยื่นเต่าเกมออบเจกต์ UI ให้นั่งอ่ะ input field นี่ดูใช่ยื่นเต่าการ input field นั่งอ่ะนะยื่นเต่าโคดบ่อยยื่นอันนี้ยังเปล่า serialize field มวยเด็ด input field แล้วก็ใครเคยเนี่ยหากได้ยังประกาศเวียนจังที่โปรไออ่ะมวยนี้ที่ input field มันตอบมอกยื่นเต่าการต่อชั่วโมงไอเวียไม่ใช่ชั่วโมงไอเวียได้ยังหาไอหาแล้วครูหาเวียท่า KH input ใช่จ๊อ KH วิจัยสมกอสักขมายนะอามวยเนี่ยบังโจลอามวยเนี่ยบังฮานพินิจเมื่อนั้นอันนี้เนี่ยบังโจลอันนี้เนี่ยบังฮานนะโดยใช้ให้บางทีเย็นตะการประกาศปีเนี่ยนั้นทำไปยังยกเวียตะการในขนมบัตเตอร์บ่อยเยอะเนี่ยโปรโกลการบ่อยเยอะนะเปกจดบัตเตอร์นี้เวียนังโยกเอาไว้ทางเลือนั้นมาบังหายในทางกล่าวนี่ไงเหตุการณ์เยอะจับไว้แต่เป็นยังไงนะตัวใช้ยังไงพิจารณาโคดบ่อยเยอะมาไงยังกรณ์ตะการจะใส่โคดขนมอ่ะแมสเซจนี่ผมตัดไปเนี่ยผัวเราในเวียนตอนมีโคดได้ถึงเราเหรอยังกรณ์จะใส่K H text บ่อยเยอะนั้นเอาไว้ได้เก็บไว้บังโจลยังจองบังหายแล้วก็เคลมเออร์เนี่ยอันนี้เชียไว้อันนั้นเชียนี่อันนั้นเชียไว้อันนั้นได้เก็บไว้บนโจลเอาไว้ได้เก็บไว้บนโจลนั้นยังครอนบ่เอาอย่างมวยนี่อันนั้นเชียไว้อันมวยนั้นเชียนี่เหรออันนั้นเชียไว้อันนั้นเชียอ่ะ text นี่อันนี้จำบังหันอยู่แต่ตอนคดีสำคัญวิดีโอพินาศนั่งเมื่อเด้อโคดยังจะเป็นนักแอนจับอะไรอันนั้นยังจวบวีบ้านอะไรไฮโรเปย์ยังประตูโคดประธานโคด complete savior เป็นนี่ยังตลอดเต้าunity ไว้ยังเท่ากับอมพีอะโคระบอยังยังจังเถื่อยโกลการะบอยังคือยังจังเอาไปมีนจัลนาในปีกิจจอดจับบัตเตอร์นี่มันเนี่ยโดยเฉพาะเกย์ไปยังที่ฮอลเลย์ต่อปีเกย์จอดจับบัตเตอร์นี้วิโยอะไรต่อปีนั้นมาบังฮันอะไรปัวเรื่องเนี่ยโดยเฉพาะกิจการวิ่งแล้วเป็นยังไงโดยเฉพาะยังต้องหาจัลนาคือการล้างในปีกิจจอดจับบัตเตอร์เซลเนี่ยโดยเฉพาะยังต้องจับโคดบอยังแต่เซลนั้นยังอาจจอดจากโคดบ่อยเยอะนั้นตุ่มเละเลือบบัตเตอร์ตั้งเต๋อหรือก็ยังอาจจอดจากบัตเตอร์นี่มาดองนะชั่วโมงบัตเตอร์บ่อยเยอะนั้นแต่ยังหาทางบัตเตอร์เซลนั้นด้วยหายังบอกทางอินสเปกเตอร์นี่ยังจอดแอดคอมโพเนนต์นี่ไปยังจอดแอดคอมโพเนนต์ยังควรระบาย KH จังเต๋อแน่ตลอดที่เคยวิจัยยันนี่มาไว้ KH press นั่นแหละนั่นคือโคดที่ยังจะเซลคลุนไอ้กระไรนี่เหรอไม่ใช่ยังควรจะจอดKH press นั่นเต๋อเปิ้งเนี่ยต้องคุยคืนไงอ๋อวิวประโจลอยมานะกันไหนเนี่ยนะ KH press โคดที่ยื่นจะเซ่เนื้อนี่หรอวิวเท่ากับดัง input ให้ดัง text ปัจจุบันนี้เนี่ยต้องคุยคืนวิวบางหันจันนันเนี่ยนันนั้งบานในชายเยอะมันตอนมันจวบวิวดูใช่ไหมอ่ะมวยนี้คือจีอ่ะมวยนี้ยังครองแต่โอวิวตมเลาะนะนังมาហើយនឹងអាមួយនេះគឺជាអាមួយ display នេះយើងគ្រាន់តែអូសវាអូសអាហ្នឹងតមលាក់អានេះមកទៅការយើងតែប៉ុណ្្នឹងឯងចប់ហើយអូខេយើងនឹងធ្វើជំហានហ្នឹងឥឡូវនេះចុចតមលាក់ដកដៃអាមួយ txt display ហ្នឹងចុចអាហ្នឹងមកនេះដកដៃចប់ដល់គ្នាមើលណា kh input គឺអាមួយហ្នឹងเคยมีโรงจำจะตัว input field เลยให้เมื่อการปฏิบัติต่อสายหรือยังต่อสายเพลิงยังโคดบ่อยยังเสนั่งคืออาตมอนนั่งนะหรือหายTXT input นั่งมันอันนี้อันนั่งยังมันโอเวียตำแหน่งเมานี่ให้นั่งอามวยทางเขานี่คืออามวยนี่อามวยนั่งยังมันโอเวียตำแหน่งนี่แต่ฟังเสียงเมื่อวีต่อสายหรือยังต่อสายเพลิงยังก็ประเดี๋ยวเรายังพินิจสายเพลิงของเรายัง
ยังมันตอนมันตอยเกย์เนี่ยต่อเกิดมาอ่ะมวยนี่มันเนี่ยอ่ะมวยนั้นมันมาอ่ะบัตเตอร์เซลนี่มันเนี่ยอ่ะบีทีเอ็นเซลเคยอ่ะมวยนั้นเวียนตอนมันตอยตั้งไหนมันเนี่ยพวกกุลการบอยเยอะนะไปกี่ช็อตอ่ะบัตเตอร์นั้นยังจังเอาไปมีนจอลนานะแล้วไปวิโยกับไปทางเลยนี่มาบังหันเด็กทางเขาก็ไม่ได้แล้วที่ยังมันตอนจบเบี้ยตอนที่ยังเท่ากันจบเบี้ยทำไมยังจบบัตเตอร์เซลนั้นนะบัตเตอร์เซลว่ายังจบชั่วโมงนั้นยังเท่ากันจบอีเวนต์พรัวกุลการบอยเยอะนะไปกี่ช็อตนะกี่ช็อตวิหารท่าออนคลิกเนี่ยตอนที่เคยเวลาเอาอย่างนี้ออนคลิกเนี่ยไปกี่ช็อตยังจังเท่าไหร่อันนั้นตัวที่ยังบันทายอีเวนต์นั้นนะดอกจอดยาเล็กโบกนั้นสัญญาเล็กโบกนี้จอดกันเปิงเด้อเนี่ยตอนเคยเคยมีประทายมายาวเย่ไปมีประทายมาวิสูเนี่ยไปกี่จอดยังจังเอาเธอไอหลังนี้เป็นนันนะอันโออันอีนั้นนันวิถาเวียนตอนดังยังตอนบานจวบไอวิวยังทายยังจังจวบปะบัตเตอร์เนี่ยบีทีอันเซลนั่นเนี่ยยังก่อนจะจอดกันนั้นเด้อจอดตัวไปจวบตำแหน่งเวียนในวันนั้นนั่งดอกไม้ไปช่วยปล่อยบ้านไปก่อนจะช่วยบัตเตอร์นั่งเอาก็บันไดเวียนเท่ากับดังยืนจังรถฟังก์ชันเอาไว้แล้วนี้เวียนดัก no ฟังก์ชันเวียนตอนยืนฟังก์ชันอะไรต่างๆตัวใช้ยืนเท่ากับจอดนั่งงอกไปจอดงอกในตอนนี้เคยนะคลาสอะไรยืนบังคับครูนายยืนหาแต่ขมายทางเขานี่คือไปจอดงอกไงไปจอดงอกจังไงยืนหาแต่ทางสนามจอดแต่เขาลงมือขมายบัตเตอร์เซลในตอนนี้เคยเนี่ยพวกขมายบัตเตอร์เซลนั้นคืออะโคลดยังจะเซลคลูนไอนี่ดูใช้วิพชัวเปล่าเนี่ยกะกะพอยังจับอะไรไงเนี่ยต่อเคลียร์ปีนัดมืออะไรในกิจจ์บัตเตอร์นั่งอันนี้ชีอีเวนต์ระบบวิ่งอีเวนต์นั้นต่อมาบัตเตอร์พอยังนั้นบัตเตอร์นั้นคือมวยเนี่ยบาริธาไว้ไว้ยังต่อชัวไปยังอ่านรถวิสาบ้านะจะเคลียร์คอมพลีทยังกูเซลวิ่งมาน้องเตอร์ไฟล์เตอร์เซลหรือกูเพลาการ์ดคอนโทรลเอสยังรถยังในตัวช่วยได้ทำไมยังน้อยคือยังจอดในท้องยังจอดเอาวีรถในโรงจำสตุ๊กนั่นวีรถได้ยังไหวเลยมวยปีใบจอดเซลนี่ต้องเคยเคยไปบ้านมวยปีใบเยอะจะไปยังไหวหาวตาขมายจอดเซลนะขมายจะไปยังไหวปอลโพดจอดเซลปอลโพดเราไปยังบนชกวิ่งวิตาว่าปวดเรื่องเทียดาวมาวิอานูเท็กซ์นี่จะไปยังรถวีมองเทียอันนี้เวียกระพงรถแนวฟ้องเคยใหญ่อ่อนเวียอัดเดาแซ่ตกโปรโปรเราเยอะเนาะเวียเอาบางหางเทียดดาวปีสโรมาวิ่งเนาะอันนั้นอ่ะแท็กซ์เทียดดาวเราเยอะเนาะดูใช่เราแหละขณะบรรทัดปีนี้ชมพูบรรทัดปีนี้เยอะหนังศักดิ์ศรีแหละขณะมวยหนังในเปรย์ได้เกี่ยวไว้เอาไว้บรรจุกันไหนนี่เยอะจอดเซลเวียนั่งบางหางอย่างนั้นในกันไหนนี่หายเวียเดาแซ่ตกว่าสนใจเยอะบัดเกมจำไฮไซด์เล่นบนต่อตีแต่ตะคราวคายคราวชามคราวไอ้วีนังตีนตั้งแต่ในนั่งเมาเงยนะโดยใช้ยืนนั่งเทอร์แหลกขนาดนั้นบนตัวปีนี้ดำไปยืนกระซาตั้งแต่ในเกมระบอยยืนเฮียเปย์คราวยืนหาวีมาวิ่งคือยืนปราคลาสระบอยยูนิตี้ฮาวทาเพลเยอร์พรีสโดยใช้ในตอนนี้อาเตอร์ยูนิตี้วายเวอร์ชันในยืนกับวงศักดิ์ศรีนั่งเตอร์หรือโกบาสันจีในตอนนี้มีเวอร์ชันในเซ็งรอนจองจำอ่านไอกระซาเวียจำเต้าประหยัดอ่านเวอร์ชันเขาเพราะว่ายูนิตี้นี่มีเวอร์ชันช้าเนาะดูใช่ไม่เรียนมวยได้เยอะปลาปีปอนอัปมลปุ่งใบดูใช่ยังเจอเรื่องปีปอนอัปมลปุ่งใบอ่านไอกระซาเวียมวยนั้นนั้นเวียเป็นยูเล็กหางในย้อนนั้นตื่นในย้อนนั้นเวียเซลตกในเวลาเร็วจุ่มปูอ่ะ Mac OS เวียเซลในกันไหนเนี่ยจุ่มปู Windows เวียเซลในกันไหนเนี่ยจุ่มปู Linux เวียเซลในกันไหนเนี่ยហើយចំពោះ Windows app វាសេវកន្លែងនេះដូចតែវាប្រាប់អាចំណុចហ្នឹងអស់ហើយចំពោះ Android ណាវាសេវនៅកន្លែងនេះចំពោះ app វាសេវនៅនេះចំពោះ iPhone វាសេវនៅនេះហើយអាលក្ខណៈរបស់វានេះណាអា player ref នេះយើងអាចទុកទិន្នន័យឲ្យបីបានខ្លះហើយវាធ្វើអីបានខ្លះយើងអូតក្រោមអានឯកសាររបស់វាឯកសារវាពន្យល់ថាវាអាចធ្វើកិច្ចការអស់នេះអ្នកគេឃើញទេចំពោះអា player pref នេះវាអាចធ្វើបានប្រមាណយ៉ាងនេះហើយណាយើងអាចធ្វើនេះអានឹងស្អីទៅអានឹងសម្រាប់យើងលុបសោហើយនឹងលុបតម្លៃអាមួយនេះសម្រាប់យើងលុបសោណាវាពន្យល់នៅខាងស្ដាំហ្នឹង
อันนี้สำหรับเธอไออันนี้สำหรับเธอไอโดยใช้วิบันโยขนมแหลกขนาดนั้นออนไลน์จุบัว player ref นี่player pref นี่ we are เนี่ยต้องที่เคยเนี่ย we are ระดับ float we are ระดับ integer we are ระดับ string มาในชาวีเธอจะจับมาได้ใบอย่างยังอาจเซฟตัวในใบนั้น float integer string เราไปยังต้องการเตียนวิบมาเปล่าเว้นยังเปล่าเปลี่ยน get นะ get getว่าสัญญาเยอะระดับ value string ยังหาวิมาเปล่า get string บางยังระดับ value integer ยังหาวิมาเปล่า get integer บางยังระดับ value float นะนั่นออกนี้โยนจำนวนนั่นเท่าไหร่ดูใช่ไหม player ref นี้วิอาช่วยกระจายมาประมาณอย่างดูนี่ออกนี้เคยจะเลิกกันจอกนั่นไหมบางยังขนมไม่เรียนเยอะมวยนี้ยังนั่งปลาหมวยนี่จ้ะเว้ย float string เนี่ยเราคือโยละละขนาดบอกวิ่งได้นะใช้ยังปลา integer เราเป็นไงสู้จึงเกโอเคยังนั่งตลอดแต่ว่า code บอกยังนี่ยังนั่งยังจังเธอเนี่ยยังนั่งใบเลข integer โจขนมเนี่ยเลขกับปีก็จะ integer ไม่เนี่ยเราไปยังจอดจับบัตเตอร์นี้วิ่งนั่งบังหันหายนั่งวิ่ง save ผ่องนะวิ่งบังหันเลขกับปีกันไหนดีผ่องอาไว้ได้ยังไว้ข้างเลยนั่งวิ่งบังหันยังคราวลงผ่องแถมยังวิ่ง save ตกไปคราวติดผู้ชายยังนั่งเทอร์แหละขณะนั้นสื่อเสียจีโคดยังนั่งประท้วงไว้นี่เบียร์สำหรับมองหานไม่เนี่ยมาในทาเกี่ยวไว้เอาไว้ในเลยนี้ยังช็อตบัตเตอร์นั้นวิโยเอาไว้ข้างเลยนั้นมาบังหานในขณะนี้นั่งโคดมาประท้วงนั่งผู้ชายยังประกาศไทยมาประท้วงติดลำไปยังเรียกซาวิตกมันนะผู้ปลุกไอโกลการ์ดไปยังมาเกี่ยวไว้ดอกปีกิจช็อตบัตเตอร์นี้วิ่งมันทำแต่บางไฮเลยดอกปีเลยวิ่งเซลตกตัวเตี้ยไม่ใช่ยังตระการโค้ดทำไปยังเซลยังปลา player pref นั้นเราเคยเคยเนี้ยยังวางระไว้ยา player pref ของเราจอด set integer เนี่ยเราเคยเคยเนี้ยอ่อนไปยังจอด set วิ่งมีตาใบยางด้วยเราเคยเคยเนี้ยวิ่งมี float นะวิ่งมี integer หรือวิ่งมี string มีตาใบยังไงดูใช่ไหมจมพัว player pref เนี่ยนะ player pref นี้วิลออสำหรับยืงจองเดาซาไว้ใครๆยังอ่ะจะไปยืงจองเดาซาไว้เวงชายชาแล้วเนาะอันนี้ปราการครับเลยตัวที่ยังปราการมาที่ไอ้เซนทุกคนอันนั้นจำยืงศึกษาไทยกล่าวนะหรือใช่มวยนี้เดี๋ยวเราจะเคยดูให้เวความเท่าตาใบเนี่ยนั่งเนาะfloat integer string เนาะนะจะไปยืงจองเซลไว้เวงชายโดยเฉพาะกับเพลิงกับเพลิงบ่อยยืงนั่งคือแม่มวยนี้กับเพลิงเวงกับเพลิงใครกับเพลิงบ่อยยืงนั่งมีแบบปีครัวไม่โดนยังชีวิตเราบ่อยยังนั่งสอบปนัยปนัยอันนี้เป็นตะวันรู้เนี่ยเราเคยเคยไอ้ปูอ่ะแล้วขณะนั่งเวงชายไปอยู่ดูใช่อันนี้เป็นมีประโยชน์ได้เนี่ยเราเคยเกิดเวทุชีมอเตอร์ยังนะมอเตอร์วิ่งมันอัดประโยชน์ขนมสังคมเลยเป็นมีประโยชน์ต่อปนัยเนี่ยเราเคยดังแล้วขณะวีกุมรัฐวีอย่างมันหายเนี่ยไปเพียงยังชีมอเตอร์วีอัดดูวีเต้าตะเพียงนั่นวีขอพลายปีแลนคำนั้นแลนนั่นวีรอชีมอเตอร์มวยกุมรัฐก็ปัญหาแล้ววิ่งมันอาจบาดขนมตุ่นเละบ้างได้ไหมนะบางยังตระการบาดขนมตุ่นเละตัวแต่ยังตระการตุกหรือโกขนมได้ยังเต๋อโดยใช้ตุกขนมนั้นวิ่งไปยาวพอวิ่งลอยก็มันตายชอบไปยังตระการฉลองประเตแต่ตามมาเก้านะนั่งตุกขนมโอ้พระเก้าเก้าได้ตัวแต่ยังตระการสัมผัสได้ทำไมมวยเตี้ยโดยใช้แหละขณะอ่อนในวิ่งจีนอยู่ยูนั่งผู้เท้านั่งไงเพลย์เพรสในวิ่งลอยสำหรับยังเนี่ยซาฟลอตอินเตอร์เจอร์ไฮสตริงก็เปียแหละขณะไอ้เซ็งเทียดได้วิอัดโจขนมอ่ะตัวนั้นในใบยางนั้นคือยังสัญใหญ่นะมาโตยังปลาเก่าขาได้ตัวยังกระโดดเวียตะกี้ตุกไปมาลองตัวยังโยกตุกมะพร้าวมาลองหรือกกระโนดมะพร้าวมาลองโดยใช้ขนมแหละขณะนี้ยังยังโยกอินเตอร์เจอร์นะก่อนจดเวียพีลองอย่างนั้นหรือหายังบางมุมกระจกก่อนเราบางมุมกระจกเปิ้งเนี่ยเราเคยเคยย้อนเวียตระการสตริงเจียคีคีนั้นคือเจียสาวพารามิเตอร์เลขมวยมันตัวมอกไปละคอมมานี่วิธีการพารามิเตอร์เลขปีตัวจีอินเตอร์เจอร์เนี่ยออกเสียงต่างกันยังไงอ่อนวิธีการสาวให้วิธีการตำลายอยู่สาวนั่งตำลายคืออะไรนะฮาวท์ทัดดิกชันนารีอยู่ยืนศึกษาในเมเรียนตีมาเผยใบ CSE สรุปการสรุปบูรณ์ด้วยเฮ้ยนะสาวให้นั่งตำลายฮะบ่ายืนตลอดแต่ว่าไอ้กระสานระบบยูนิตี้เนี่ยอะเพลย์เพรสต์นั่งยืนโอเทอร์กราวม์ยืนจอดมวยนั่งset in นั่งไงมวยได้ยังปลาใหม่นี้นะยังบาดเวียมเออเวียไปโยนมาได้เดี๋ยวเราเคยเคยยังอ่อนนะเวียไปโยนลงไง
วิธีการสาวให้ตัวการดำไล่พารามิเตอร์ปีเออยังจบตัวการอันติดแต่พอแค่เคยเนี้ยสาววิธีการสตริงให้นางพารามิเตอร์ปีวิธีการอินทิเจอร์นะให้ได้ยังต้องทำวิสตริงไอ้กระสานวิพระไปซะวิรองจำตัวตู้สตริงแล้วก็แค่เคยเนี้ยสตริงให้สาวลังมีในมาเจอสาวนั้นยังมาสักซานไม่เรียนในรูปเท่าดิกชันนารีนั้นดิฉันบอกเนี่ยต้องเคยเรียนเพียงบอกคราวอีกแล้วโยละสาวนั้นที่เอาไว้ใหญ่นะดิฉันยังเทอร์ตามตัวเวียนไงวิตรากาตรากาสตริงนะมินจามไหมวิตรากาสตริงเห็นไหมวิตรากาสตริงวิตรากาอินทิเจอร์ยังนำกับเวอร์บอลทำไมมวยเทียบนะสำหรับยังระซาสตริงนั้นดิฉันยังหาวิธีประตูไอ้ยังจ้ามันเนี่ยเลขได้ยังบ่มรองไว้ขนาดนี้เหรอโดยที่หอไว้อันนั้นคือชื่อประตูเยอะนะยังช่องแต่ซาประตูนั่งนะโดยเฉพาะยังมองกันนี้ยังทาสกอร์เยอะนั่งไอวิธีการดมไล่ดมไล่เอาไว้ได้ยังไว้ในครั้งนี้เหรอมันเนี่ยที่หอไปยังไว้มาร้อยยังช่องแต่ซามาร้อยนั่งไปยังไว้ดับปียังช่องแต่ซาดับปีนั่งเราใช้ยังตัวการเดาซาตัวลายนั่งนะอาพารามิเตอร์เล็กปีอยู่เป็นตัวการอินทิเจอร์เราใช้อันนั้นยังมันมาเอาเปียกอะไรนี่มันเนี่ยเรียกว่าอะไรนั่งมั้ง kh text log text จังเลยแต่ก็เคยเนี่ยของมันไหนเป็นกระห้องมันเนี่ยแต่กระห้องสตาร์ปันยังไงมันเนี่ยเราต้องเรียกจำอาพารามิเตอร์เล็กปีวีรองจำตัวตัวเลยได้วีรองจำตัวตัวอินทิเจอร์เราต้องเรียกอินทิเจอร์เฮ้ยยังพอเราวีจีสตริงนะยังยกคำร้องละเลยนี่ก็คงไปพลาดได้แล้วก็เคยๆอยู่หนุกคองกับคองนั้นมีในเขาคอยมันได้ยังยกพรวนคำร้องว่าเยอะละเลยนั่งเถอะเราเคยๆไปดักพลาดไปหนุกมวยนั่ง text text นั่งวิจิ string นะไอ้มือมือละ error ไปดักพลาดเยอะทางคราวมั้งเราเคยๆอยู่หนุกไปดักประตูคราวมั้งcannot convert from string to integer ដែលអត់ឃើញឃើញហ្នឹងវារងចាំទទួល integer ហើយយើងបន្ត string ឲ្យវាវាថាវាអត់យល់ណាដូចតែយើងរកកម្មវិធីបដូរអានេះទៅជា integer តែកម្មវិធីបដូរ string ទៅ integer ហ្នឹងយើងវាស្ទាត់ជំនាញតាំងពី CSE 099មែនណាយើងគាត់ទៅវាយពាក្យ in.parse ហ្នឹងទៅយើងអាចបដូរ string របស់យើងទៅជា integer បានហើយអ្នកនរគ្នាឃើញឥឡូវវាសុខចិត្តទេนะอันนั้นสำหรับยังเซลล์ไม่ได้ปูเวนในขนมอ่ะบัตเตอร์เซลล์ไปเยอะนะฮะก็มาได้ในเป็นโปรแกรมยังรถนะที่เขาจะยังเล่นเกมนี่เลยนะยังไวเลยกับปีไปโจละประตูไปยังกับปียังช็อตกันนี่เท่าเบียร์เซลล์อ่ะกับปียังไงไม่ได้ประตูยังบัตอะเกมนั่งไอ้สายกลางยังรถเวียประตูเตี้ยยังจ้องเคยเล่นกับปีนั่งเวียร์เวียร์มันอาจเคยได้บริษัทยังมันตัวมีการปฏิหามาเว้นนะเรายังเคยจะทำไปเนี่ยต่อเสียโยยังเซลล์ว่าโคตรไปเยอะนี่จองจามยังไทยมาประตูนี่ไอ้ไทยทำไทยมันเนี่ยนี่ยังรถตาเกมบ่อยอย่างนี้ยังไวเล็กดอกปีจอดเซลนะเราเคยมีปัญหาดอกปีอ่ะดอกปียังมันชกไอ้รถมันรองเทียบนะอันนี้วีก็พงรถนะเราเคยมีปัญหาอย่างเทียบดาวนี่วีปัญหาวีอดปัญหาอย่างเล็กดอกปีโดยการยังไวโจลพนุดูใช่ทำไมยังบังฮันตัวจะมีการปฏิหาวอะไรจ้านั่งมาวิ่งมันเนี่ยทำไมหาวเล็กจ้าเปราจึงช่องหาวีเราเกิดมาแล้วเปยังรบอาเจมีระบบมั้งไงยังช่องเอาไอ้ชีมระบบยังประตูระบบยังมาวิ่งเพลียมั้งมันเนี่ยยังช่องหาวีเพลียมั้งไงดูใช่ยังคู่ตะตะวีในขนมสตอได้มันเนี่ยพวกสตอนั่งเราเปเกมยังรบคือวีจับตามรถเพลียมั้ยดูใช่ขนมสตอระบบยังนั้นยังกรอนท่า play a press ball ยังนั้นยัง get in นะแต่ทอกเทมเนี่ย get นั่งบ้านในท่ายังตีนเวียมาวิ่งคราวนี้สัตว์นั้นคือยังบรรโจลนะยังบรรโจลตันในระบบยังยังตกตันในระบบยังมวยนี้ยังตีนเวียมาวิ่งนะมือมวยสัตว์มวย get มวยเนี่ยบรรโจลมวยเนี่ยบรรจันไม่ใช่อันนี้เนี่ยบรรโจลอันนี้เนี่ยตีนจันมาวิ่งนะเตียงเมาเยิ้งเตียงร้องเธอไอ้เก๋อยังเตียงตันตุกจ้าพอเยิ้งงูไม่ได้แต่ยังหาวท่า KH score เนี่ยการยังตกยังมันตกอะนั่ง
เอาไปยังเตียงยังมันเตียงยังได้แล้วเราเตรียมเอามาโดนขี้ผู้ยังตกไอ้ยังเตียงยังเมาไงไม่เนี่ยบรรทอมออกวีตราวกาดำผู้แล้วออกที่จะมาหามวยนี่แหละอันนี้มันจะอินเทอร์เจอร์ไม่เนี่ยยังจองเตียงวีมาไว้เตียงวีมาเถอะไอ้เตียงวีมาบังหันอย่างไรเนี่ยอันนี้วิจิสตริงไม่เนี่ยอันนี้วิจอยอันนี้ยังไงอย่างมวยอินเทอร์เจอร์มวยสตริงดีเลยนั่นเป็นยังไงคอมมาเนี่ยซิมายโคลันเนี่ยเอายังมันเถอะการบังหันแต่ละมวยนี่ไม่เนี่ยพอเรื่องเนี่ยมวยนั้นยังมันหาวีตาอาร์เคเอชแท็กซ์นู่นไม่เนี่ยแต่ตอนนี้จำไม่เนี่ยอาร์เคเอชแท็กซ์นั่งเนาะปวดเรื่องเนาะน่าปวดเรื่องไหมแล้วตอนนี้เคยมีกระห้องไหมไปยืนพินัทเมื่อละเอร์บอกยืนนั่งไปปราบยืนไงแล้วไปยืนโยกปลุยด่ากระห้องนั่งแต่ตอนนี้เมื่อประตูไปด่าแคนนอตเนาะคือไปด่าปราบมาเลยวีมันอาจจะดูอินเทอร์เจอร์ตั้งสตริงวันเลยนะไปผู้ไอ้ยามวยนี่จีสตริงวีรองแชมป์ตัวสตริงเนาะไอ้ยาอันนี้วีจีอินเทอร์เจอร์ดูใช่ตั้งไว้วีโจลธาอันนั้นเชียร์ไว้ตัวยังตัวเวียตัวจีสตริงนะยังธาเนี่ยตัวโยเล็กนั่งเมาโยเล็กอินเทอร์เจอร์นั่งรวยหายตัวตัวสตริงเด้อนะตัวเป๊ะตัวตัวสตริงหายบ่เอาอย่างนี้เด้อเวียนั่งบังฮันแต่วันนี้หายอันนั้นเชียร์ใส่เก๋อันนั้นเชียร์เนี่ยอันนั้นเชียร์ใส่อันนั้นเชียร์เนี่ยนะจีแท็กซ์นั่งไงแท็กซ์นั่งเชียร์ไว้แท็กซ์นั่งคือพอเรื่องเลยยังสำหรับบังฮันอยู่แต่พนักงานจะยังชอบไหมไอ้คอมพลีทรอตัวเป๊ะยังตัวโค้ดเซเวียอ่าเราอย่ายืนตลอดมากในวันรถไฟฟ้าคงดังขึ้นเยอะไหมเนี่ยรอเคยเคยไปดังในปีอะไรชอบไปยังไงเลยหาบูนยังจอดเซลแต่รอเคยเคยไปหาหาบูนเนี่ยอะไรยังไปชุบเกมมาเยอะหน่อยนะอะไรยังลองมาองจันทร์คราวเธอไอจำไซจำเล่นเกมนั่งรอเทียดยังรถไฟวันไปรถเว้นเนี่ยรอเคยเคยไปหาเลยหาบูนเนี่ยมาในชาวีจำเอาไว้ได้ยังบรรจงการรถมนุษย์ไปจำจะไปยังไวที่หอใบโรยปีจอดเซลคือไม่ผ่านใบโรยปีเรายังชุบจังเล่นเกมนะยังไปชุบยีสันไอ้สายลางอ่ะจะเข้าไอ้ยังจังเล่นเกมนั่งต่อเตี้ยยังรถเรียวเพิ่งเราเคยไปผ่านใบโรยปีไงใช่แหละนะวีตาเป็นนั่งไงโคดวีตาปีใบประตอนนั่งไงอันนั้นทำใบยังตราplayer press นั่งไอ้เนี่ยต่อเคยกรองจองแชมป์ player press นั่งเวียบานตาอะไรขนาดใครจริงๆตู้ยังไงนะมือลักษณะได้ยังอ่านปราวีเนี่ยวีเธอการวางทับนั่งวีอ่านดัซซ่าโฟลด์วีอ่านดัซซ่าอินเทอร์เจอร์วีอ่านดัซซ่าสตริงบางยังจังเฟอร์กิจการเซว่าไว้ครั้งเปลี่ยนลักษณะใบหลังอ่านตั้งตัวจะยังติดตามการปฏิบัติเซนต์ตัววิ่งไอ้การปฏิบัติเซนต์นั่นคือยังศึกษาวีถ่ายคราวไอ้จมูกอะไรขนาดอ๋อนี่แล้วก็ที่วิจัยสหายเรื่องหลบสาวบอกสาวไอ้จันชัยสาวไอ้ฮะอันนั้นคือไม่เรียน dictionary ไม่เรียนจารบอกเยอะเนี่ยนะดูใช่ป่ะพลิกกรรมที่ลบสาวบนท้ายสาวหลอกสาวคือนักไม่เรียนตีมาพลิกใบชนะ CAC สรุปการสับผมบุญโอเคไม่เรียนยังวันนี้จับตรำนักไอ้ไงบ้างเนี่ยต่อคลิปเรียนสนุกไว้จะใส่สู่ขนมเวทีการเต๋อจมพัวตุสนาจนได้จองจำรานวิจิอ่อนนี้อาจจะชมเรียนเขียนบทเรียนมันยกลอยตามรองในไอ้เอาแต่เจนี่ใหญ่ให้นางใส่สอกมากรรมที่จับชมคือในขนม YouTube descriptionขยมจีสุขาสายจิมพิรอดที่นี่ฟีนิกซ์อาริโซนาในสหรัฐอเมริกอารมณ์สุสไลสายยวนสุสไลเรียไตรสุสไลส่งจำเรียบเรียง